డయాబెటీస్ అంటే విసిగిపోయారా? షుగర్ ఉన్న వాళ్ళు ఆహార విధానాలు, రెగ్యులర్గా ఎక్సర్సైజ్, మాత్రలు టైంకి వేసుకోవడం, డాక్టర్ అపాయింట్మెంట్స్ కరెక్ట్గా టైంకి వెళ్ళడం, ఆర్థిక ఇబ్బందులు, జాబ్లో ప్రెషర్స్, ఇంట్లో ప్రెషర్స్, స్ట్రెయిన్స్, ఇవి అనేక రకమైన సమస్యలు ఎదురవుతుంటారు. సో దీంతో ఏంటంటే చాలా మంది విసిగెత్తిపోతారు. సో డైట్ సరిగ్గా చేయకపోవడం, ఎక్సర్సైజ్ ఆపేయడం, మందులు సరిగ్గా తీసుకోకపోవడం, ఒక లైఫ్ అంటే ఒక నెగిటివ్ యాటిట్యూడ్ వస్తుంది అనమాట. సో దీంతో ఏంటంటే షుగర్స్ పెరగడం మొదలయ్యి కాంప్లికేషన్స్ దారితీస్తుంది. సో ఈ సొల్యూషన్ దీనికి మీ ఎండోక్రైనాలజిస్ట్ని సంప్రదిస్తే మీకు ఈ విషయంలో కూడా మీకు ఒక క్లారిటీ వస్తుంది. హలో, ఐఎమ్ డాక్టర్ గౌతమ్ మెహర్, కన్సల్టెంట్ ఎండోక్రైనాలజిస్ట్ అండ్ గౌతమ్స్ డయాబెటీస్ అండ్ హార్మోన్ కేర్. షుగర్ ఉన్న వాళ్ళు లైఫ్ అనేది ఎలా హ్యాండిల్ చేయాలో ఫర్దర్ నెక్స్ట్ రీల్లో మనం తెలుసుకుందాం.